జి రాజేశ్వరి, కర్నూలే మాది. ఇక్కడ ట్రీట్మెంట్ కూడా 4-5 years పైన అయిపోయింది తీసుకోబట్టి. అది ఆస్తమా వల్ల వచ్చి తీసుకుంటున్నాము. ఆస్తమా, దగ్గు, కోల్డ్ అవన్నీ ఉన్నాయి. చలికాలం అనే రోజులు ఉండేది అప్పుడు. ఇప్పుడు చలికాలం అసలు దాని ఇదే రకమే లేదు, తగ్గిపోయింది. ఇట్లా ఏమొచ్చినా కూడా మేము ఇక్కడికే వస్తాం. పిల్లలకి ఏది వచ్చినా, మనవరాళ్ళకి కానీ కోడళ్ళకి కానీ ఏ ఒక్క సమస్య వచ్చినా మాకు దీని మీద నమ్మకం అయితే ఉంది. 100% తగ్గుతుంది అని. మొగల నొప్పులతో సహా కూడా తగ్గినాయి. చాలా బాగుంది హోమియోపతి ట్రీట్మెంట్. మా ఫ్రెండ్స్కి కూడా చెప్తున్నాను నేను, ఇక్కడ హోమియోపతి ట్రీట్మెంట్ చాలా బాగుంది అని చెప్పి 2-3 వచ్చినారు, తీసుకుని పోయినారు కూడా. థ్యాంక్ యూ డాక్టర్ కేర్. కోట్లాది మంది నమ్మకమైన ఎంపిక డాక్టర్ కేర్ హోమియోపతి.